เดียว ถ้าฟังธรรมตี้ลึกซึ้งก็ฟังครูบาอาจ๋ารย์ มันก็หอมไผหอมมัน ตุ๊ลุงก็บ่ใจ้ว่ามีความฮู้ในด้านญาณฌานหยัง แต่ว่านะ ก็เยียะเป๋นก๋ำลังจิตก๋ำลังใจ๋ เอาอกเอาใจ๋กั๋นเนาะ ปลุกเร้าหื้อศรัทธาตื่นโตใค่โหกั๋น ต่ออายุกั๋นไป ศรัทธาสืบจะต๋ากั๋นไปนะ ตุ๊ลุงก็บ่ใจ้ได้เก็บหยังสักหน้อยโล ก็เลยว่ามันเถิงเวลามันก็มาเองอะ ก็มันได้ไหล วันนี้อู้สีไหลมาพ่องนะ ก็ว่าบางทีบางวันก็เต็นนะ เป๋นหนานเต็น เอา อันนี้ของแม่เดือนเพ็ญมาไหว้หน่อยเนาะ เจ็ดธรรมเน่อโยมเน่อ เปิ้นว่าธรรมะสุขใจประกอบเพลง ชีวิตนี้สั้นนัก นี่ อันนี้มันเอาแล้วก็หานะ เดี๋ยวก่อนเน่อ เอ๊ะ เดี๋ยวก่อนเน่อ ว่าไปก่อนเน่อ ร่างกายนี้ตี้ ใจ้แล้ว อันนี้ใหม่เน่อ เปิ้นเป๋นอันกำกลอนพ่อง แล้วก็จะมีกำโวหารตังใต้เน่อ ศรัทธาเน่อ ร่างกายนี้ที่แท้คือบ้านเช่า นี่ เพียงชั่วคราวพำนักพักอาศัย 30,000 วันพลันต้องยื่นคืนเขาไป วิงวอนใครไม่อาจขอต่อสัญญา นี่ ถึงหมอดีผีดังอย่าหวังพึ่ง เวลาถึงต้องจำพรากจากเคหา นี่ แต่กั๋นเนาะ เถิงเวลานึ่งจากกั๋นไปหมดอะ จากเฮือนตี้เกยอยู่ จากอู่ตี้เกยนอน จากหมอนตี้เกยหนุน จากบุญตี้เกยได้กระตำ จากกรรมตี้เกยก่อ จากน้ำบ่อตี้เกยตัก ต้องปัดผากจากตี้อยู่ตี้อาศัย ไปบ่กลับ หลับบ่ตื่น ฟื้นมีหนีบ่ป๊น คนเฮามาเกิดมาในโลกหล้าสงสาร มีความต๋ายเป๋นธรรมดาเหมือนกั๋นหมด อยากดีมีจน คนรวยคนรวยต๋ายเหมือนกั๋นหมด โยมไปใจ๋อ่อนเน่อ นะ ไปใจ๋อ่อน เฮามาเกิดมาในโลกหล้าสงสาร มีความต๋ายเป๋นธรรมดาเหมือนกั๋นหมด อยากดีมีจน คนรวยคนรวยต๋ายเหมือนกั๋นหมด โยมไปใจ๋อ่อนเน่อ นะ ไปใจ๋อ่อนนะ เปิ้นว่าทิ้งร่างกายร่วงโรยไปต๋ามกาลเวลาเน่อ สิ่งใดบ่เตงสิ่งนั้นแล้วก็คือเป๋นตุ๊กข์อะนะ ก็อย่างเดียวนี้กั๋นเนาะ เนี่ย หัวเข่าห้อมก่อนเนี่ย โอ้ ขึ้นดอยขี่มอนมาเยี่ยมเป๋นตุ๊กข์ มันเจ็บดุ้ม เดี๋ยวนี้เจ็บน่ะ เป๋นตุ๊กข์แล้วนี่นะ เวทนาเกิดแล้ว ศรัทธาเอ้ย เจ็บแข้งเจ็บขา เจ็บแอว ปวดแผวแข้งขา อันมันเป๋นเจ็บกู่ประจ๋ำ ประจ๋ำ เป๋นโรคประจ๋ำเฮา มันจะต้องประสบพบเจอเหมือนกั๋นหมด เจ็บหลัง เจ็บแอว เจ็บหัวเข่าแข้งขานี่นะ มันเป๋นโรคประจ๋ำนะ สิ่งใดตี้มันบ่เตงสิ่งนั้นก็คือเป๋นตุ๊กข์ สิ่งใดเป๋นตุ๊กข์สิ่งนั้นก็คือเป๋นอนัตตาเน่อ อนัตตานี่ มีตั๋วตนก็อนัตตาเนี่ย เวลาสายน้ำนะ เวลาดุจสายน้ำไหลไปไม่หวนกลับ นี่ เรียนรู้กับชีวิต รู้ซึ้งถึงชีวิตนะ หวงแหนทุกวันเวลา หวงแหนทุกวันเวลาตี้ผ่านไป ใจ๊จีวิตหื้อคุ้มค่าเน่อลุงเน่อ ใจ๊จีวิตหื้อคุ้มค่านะ เปิ้นได้กิ๋น เฮาก็ได้กิ๋น เปิ้นได้ตาน เฮาก็ได้ตาน ตุ๊ลุงทองเปิ้นว่าจะหื้อเจ้าเนี่ย ก่อนหน้านะ กิ๋นก็หื้อได้กิ๋นเหมือนเปิ้น แต่ไปกิ๋นอย่างเปิ้น กิ๋นก็หื้อได้กิ๋นอย่างเปิ้น แต่จะไปกิ๋นอย่างเปิ้นนะ เปิ้นรวยนี่ คาบนึ่งเปิ้นเป๋นร้อยก็ได้ก่ะ หากเฮาคาบนี่กิ๋นตึงหอตึงเฮือนเนี่ย ร้อยนี่นะ กิ๋นก็กิ๋นอย่างเปิ้น มันก็อิ่มคาบข้าวเหมือนกั๋นนะเนาะ มีก็จะไปมีอย่างเปิ้นเนี่ย เปิ้นใส่สร้อยคอคำ เฮาก็ใส่ของตี้เฮนของแต๊เอาหรอเนาะ แล้วก็หวงแหนทุกวันเวลาตี้ผ่านไป ใจ๊จีวิตหื้อคุ้มค่าเน่อลุงเน่อ หื้อเฮนฮู้จีวิตอย่างสงบสติต่อไป นี่ สูงยังไงก็ต่ำกว่าฟ้า สูงยังไงก็ต่ำกว่าฟ้าเนี่ย ต่ำยังไงก็สูงกว่าดิน นี่ เล็กยังไงก็ใหญ่กว่าใจ ใจ๋นี่น้อยนะ ใหญ่แค่ไหนก็เล็กกว่าโลง เนาะ บุญเป๋นสิ่งตี้ผ่อบ่หัน แต่จะสัมผัสได้เองเมื่อทำเป๋นประจ๋ำเนาะ ก็ทำบุญเป๋นประจ๋ำ มันอิ่มเอิบด้วย จิตใจ๋เบิกบานแจ่มจื้นเนาะโยมเนาะ นะ จิตใจ๋เฮาสุขสบายก็เพราะว่าเฮาทำบุญมาแล้วนะ ทำบุญมาแล้ว ทำบุญเป๋นประจ๋ำอยู่เนืองนิตเนี่ย วันศีลวันนั้นก็ไปซ่าข้าวบาตร ไปทำบุญตักบาตร เปิ้นเข้ากรรมก็ไปซ่าเข้ากรรมเนี่ยกั๋นเนาะ ชะตากรรมเฮาคือผู้ลิขิตนะ ชะตานี่ ชะตาชีวิตคือผู้กำหนดนะ เปิ้นว่าก๋านกระทำปัจจุบันก็คือจุดเปลี่ยนอนาคต นี่ ก๋านกระทำปัจจุบันนี่นะ เฮาลองเอาง่ายๆ นะ เอาจุดอนาคตเนาะ จุดปัจจุบัน สมมุติว่าเฮาทำดีนะ โอ้ โลกสังคมเปิ้นก็สรรเสริญเยินยอ นี่ เพราะว่าเฮาทำดีมาในปัจจุบัน คือบ่าเดี่ยวเนี่ยนะ บ่าเดี่ยวนี่คือปัจจุบัน ว่านี่เป๋นอนาคตะ เป๋นอดีต อดีตไปแล้ว มันหวนกลับมาบ่ได้ละ แก้ไขบ่ได้ละ เอาปัจจุบันไว้ก่อน พูกอนาคตะมันยังมาเต๊อะ เอาปัจจุบันไปก่อน นี่ ก๋านกระทำปัจจุบันคือจุดเปลี่ยนอนาคตเนาะ จะร่ำจะรวย หรือว่าจะรันทดตุ๊กข์ไร้เข็ญใจ๋ ก็อยู่ตี้วาสนา จี้จะต๋าว่ะ เนี่ย เฮานี่มาตุ๊กข์มาผานกั๋นอยากล้ำเลิม หยังก็ยิ่งมาก้ำมาจู๋เฮานี่นะ มันเป๋นเพราะแต่กรรมเนี่ย แต่อดีตจาติเนี่ย เฮาจะหื้อบางคนร่ำรวยแต่ ขึ้นเป๋นโรคภัยไข้เจ็บแถมหมอเอี้ยนะ ใจ๊เวลาหื้อมีก้าอย่างคนฮู้ก้าของเวลา นี่ เวลานี่เฮาควรจะเยียะสัง นี่ อย่างตุ๊ลุงเอ้ยนะ ฮู้เวลาพูกเอ้ยนะ มาตึงตั้งเวลาไว้ตี 1 ตึงลุกอะ กานาฬิกาดีดก็ตึงดีดพืดเอาเนาะ ตึงลุกอะ เนี่ย เฮาก็มาทำหน้าตี้ฮู้เวลา โอ้ เวลาเฮามาแล้ว ก๋านลุกจ๊าเหลือกว่านี้ไปบ่ได้ กำเดียวตุ๊ลุงทองจบ เฮาบ่ได้เปิดเพลงเข้าใส่ มันก็บ่เข้านะ กำเวลาเฮาลืมเปิดนี่นะ ซะนะ มันจะปิดโดยอัตโนมัตินะ เฮาเข้าบ่ได้นะ เฮาต้องเปิดก่อนเวลานะ ซะนะ เปิดแล้วก็อาจ๋ารย์เปิ้นตึงฮับเนาะ เนี่ย ศรัทธาญาติโยม จะห้ามดีนะ บึดก็อย่างนึ่ง บึดก็อย่างนึ่งเนี่ย แล้วบึดก็อินเทอร์เน็ตพ่องก้าเนี่ย บึดก็ไฟพ่องก้า ไฟบ่เสถียรพ่องก้าอะ แม่หลวงเขานี่ถ่ากั๋นฟังนี่ กะตุ๊ดัง เอ้ย ตุ๊หมู่นี้อย่าหลับลูกหล้าอะเนาะ สุมาเนี่ย วาสนาจี้จะต๋า ใจ๊เวลามีก้าอย่างคนฮู้ค่าของเวลา ใจ๊จีวิตหื้อคุ้มค่าอย่างคนตี้มีโอกาสนะ ฮู้โอกาสของจีวิต ฮู้โอกาสของจีวิตเน่อโยมเน่อ นะ ยอมฮับกับสิ่งตี้มี ยินดีกับสิ่งตี้ได้มา นี่ ฉะนั้นเตื้อเฮาก็ โอ้ย เฮานี่มาตุ๊กข์ผาน ยากจ๋นลำบาก อันละอ่อน วามซืนเปิ้นก็ละเอากั๋น ยังบ่ได้ขี่รถยนต์ไหนนะ ก็เฮาก็อยู่ต๋ามใดนะ รถยนต์ก็ยังบ่ได้ขี่นะ ก็เฮากึ๊ดอันนี้ มันก็โจคไผบุญมัน ศรัทธา จะตากรรมมันมาเหมือนกั๋น ก๋านเฮามากึ๊ดอันนี้ก็ ก็โอกาสของเปิ้นเนาะ จังหวะและโอกาสมันมา มันมาปะเปิ้นเนาะ ยอมฮับกับสิ่งตี้มี ยินดีกับสิ่งตี้เฮาได้ มันมาตะเอี่ย เฮ้ย ไอ้น่ะ มันตึงมาเอี่ย มันตึงร่ำรวยบ่ะ นี่น่ะ ก็ยอมฮับเอ้ย เนาะ บกดินสินโต ฮับจ้างอ่างบ่ายปะ เอาบ่าเอาแฮงเขาตุ๊บเขาป้อ นี่ เจ็บร่างกายเฮา มันเจ็บมันเป๋นก็ดีแล้วลูก ร่างกายเฮามันเจ็บป่วยได้ เจ็บไข้ได้พยาธิก็ดีแล้วลูกเนาะ นะ และยอมและฮับหื้อได้ ถ้าต้องเสียหยังไปเนี่ย ถ้าว่าเฮายอมฮับหื้อได้นะ ถ้าเสียหยังไปเนาะ ทุกสรรพสิ่งในโลกล้วนเป๋นไปต๋ามกรรมของมัน นี่ ลูกเน่อ เป๋นไปต๋ามกรรมนะ ล้วนเกิดขึ้นตั้งอยู่และดับไป บ่มีหยังตี้มันจะมาเปลี่ยนแปลงได้ รูปสมบัติบ่นานมันก็เหี่ยวย่น โอ้ ใจ๋อ่อนได้ ทรัพย์สมบัติบ่นานมันก็เสื่อมสลาย นี่ มีทรัพย์สินสมบัติมันก็ฮู้หอมฮู้หาย ฮู้มลายหายสิ้น ครับ ตี้ก็เปิ้นมายืมก็ ซะก็ลูกหลานผานก็อี้นะ มันมีแล้วเนาะ บุญญาสมบัติ บุญสมบัตินี่จะคงอยู่ตลอดไป เวลาคืออายุตี้หมดไป นี่ บุญสมบัติจะคงอยู่ตลอดไป เวลาคืออายุตี้มันหมดไปเนาะ ศรัทธาเนาะ สุขภาพก็คือความมั่นคงนะ สุขภาพก็คือความมั่งคั่ง มั่งคั่งนะ สำคัญกว่าเงินทองนี่ลูกเนาะ เข้าหาสุขภาพแล้ว ร่างกายของเฮาสมบูรณ์แข็งแรง หน้าแดงแสงเหือ อันนี้เป๋นบุญเนาะ สุขภาพคือความมั่งคั่ง สำคัญกว่าเงินทอง นี่ เพราะนั้นมันแลกเอาจะเอาอะหลวงนะ อย่างตุ๊ลุงว่าน่ะนะ หลานเอ๋ยน่ะ ลูกหลานเปิ้นปาวมาละ นั่งล้อเข็นมาอะนะ เนี่ย มานั่งนี่ไปจะหื้อล้านเนี่ย แล้วเอาพลังก๋ำลังตั๋วมาอะ ซื้อ บ่ได้ซื้อก๋ำลังเอาแล้ว เฮามานอนล้อเข็นเนี่ย ล้านเนี่ยแม่หลวงเอา 100 เฮาก็บ่เอาดูเนาะ บ่ได้ไปแอ่วอะ มั่งคั่งสำคัญกว่าเงินทอง มนุษย์สละสุขภาพนะ มนุษย์สละสุขภาพเปื้อหาเงิน แล้วก็สละเงินเปื้อฟื้นฟูสุขภาพ นี่ได้เงินมาก็ซื้อกิ๋นพ่อง หลงซื้อบำรุงร่างกายพ่อง ห่วงอนาคตมากกว่าความสุข ปัจจุบันนี่ก็อยู่เหมือนจะบ่มีวันต๋าย นี่ คือหมายความว่าเฮาก็เก็บเนื้อเก็บตั๋วไว้พ่องนะ ใจ๊บ่าใจ๊แฮง จะไปโหมงานหนักก็ซื้อยุกซื้อยามาบำรุงพ่อง ผ่อก้อยดูแลตั๋วเก่าพ่องเน่อ นะ สุดท้ายก็ต๋ายไปโดยบ่มีความสุขนะ นี่ศรัทธาญาติโยมตังหลายเนาะ สุดท้ายมันก็เหมือนกั๋นหมด ต๋ายไปโดยบ่มีความสุข สุขภาพแข็งแรงเต็ม สมมุติเนาะ คะแนนเต็ม 10 สมมุตินะ คะแนนเต็ม 10 เนาะ ครูเปิ้นบอกอี้นะ เจ้าว่านะ สุขภาพร่างกาย สุขภาพแข็งแรงเต็ม 10 คะแนนนะ แต่ไม่ดูแลก็จะเหลือ 9 คะแนน นี่ และไม่เอาใจใส่ก็จะเหลือ 8 คะแนน ถ้าปล่อยปละละเลยก็จะเหลือ 6 5 4 คะแนนเท่านั้นแหละเนี่ย พอสำนึกได้แหมกำนึ่งก็กลับใจ๋นะ พอสำนึกได้อีกทีก็จะกลับใจ๋ก็สายเกินไปเหียแล้ว นี่ เพราะโรคบางโรคนี่นะ มันมาแล้วมันบ่ไปอะนะ มันสิงสถิตอยู่ในร่างกายของเฮาเนี่ย มันบ่ไปอะ มันดื้อยาไปแล้ว เป๋นแล้วบ่หาย ต้องอยู่และทักทายกับมันตลอดไปตลอดชีวิต นี่ มันมีหยัง โรคเก๊า เบาหวาน ความดัน ไขมัน หยังนี่จ๋ำใจ๋ก้า มันก็หายอยู่ลูกเนาะ แล้วก็ศรัทธานะ รวยหรือจนต้นทุนเท่ากัน นี่ รวยหรือจนต้นทุนเท่ากัน มามือเปล่าก็ต้องไปมือเปล่าเท่ากัน นี่ เมื่อเจ้ามามีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา ยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ กุหลาบแดงแฝงค่าคำ อ๋อ ไม่ใช่ ไม่ใช่ อันนี้มันกลอนยายพร กุหลาบแดง สุมาเน่อ รวยหรือจนต้นทุนก็เท่ากัน มามือเปล่าก็ไปมือเปล่า เฮามาก็แบมือมานี่ เฮาไปก็แบมือไป สมบัติเต้าปีกหิ้นนี่ก็บ่ตวยไป กิ๋นติ๊กๆ บ่า ต๋ายไปแล้วมันจะได้กิ๋น ก็ว่าอั้นมันก็ถูกมันน่ะ ใจ๊เวลาหื้อมีก้าอย่างคุณฮู้ก้าของเวลาเน่อ ศรัทธาเน่อ ใจ๊เวลาหื้อคุ้มค่าของเวลาเนาะ แล้วก็ใจ๊จีวิตหื้อคุ้มค่าอย่างคุณตี้ฮู้โอกาสของจีวิตเน่อ อโรคยาภรรยาพามา เออ ใจ้ สุมาเน่อ เดี๋ยว อันนี้บาลี อันเจ้าบาลีเถินนี่ อันนี้เป๋นบาลี เปิ้นบอกว่า อโรคยาปรมาลาภา ปรมาลาภา นะ ความไม่มีโรคเป็นลาภอันประเสริฐ อัตตาหิอัตตโนนาโถ ตนและเป็นที่พึ่งของตน นี่ ขอหื้อทุกท่านนะ ขอหื้อทุกท่านสุขภาพสมบูรณ์แข็งแรงมั่นคงนะ มั่นคงในชีวิต มั่งคั่งในหมู่มิตร และก็ความดีมั่งมีในทรัพย์สิน นี่ ในสินทรัพย์ ครอบครัวเป๋นสุข ฮักใคร่กลมเกลียว ฮักกั๋นในครอบครัว ครอบครัวอบอุ่น หื้ออยู่เป๋นสุขเป๋นสุขนะ ครอบครัวหื้อเคารพนับถือกั๋น ป้อแม่สูงสุด ลูกเต้าเหล่าหลาน ปี้ว่าแล้วก็หื้อน้องว่าแล้วเนาะ กันป้อว่าแล้วก็หื้อลูกหลานตานเต้าว่าแล้ว ไปเถียงกั๋นอยู่โมนอยู่มัน ถ้าว่าเฮาอู้กั๋นโมนนะ อู้กั๋นลงส่งกั๋นป้อนะ กิ๋นน้ำพริกมันก็ตึงลำนะ กิ๋นน้ำพริกพักนึ่งมันก็ตึงลำนะ กั๋นแล้วว่ามันอู้กั๋นบ่โมนนะ ปุโต โอ้ย อู้กั๋นนี่ปุโต อย่างผ้าบักเหล็กก็ลาบคุมเป้งใดก็ไปลำเนาะ เนาะ มาอู้กั๋นโมนกั๋นเนาะ เนี่ย ครอบครัวเป็นสุข มั่งมี ขอหื้อมีทรัพย์สินเงินทอง ครอบครัวสีสุข รักใคร่กลมเกลียวสมัครสมาน เป๋นน้ำนึ่งใจ๋เดียวกั๋นนะ ฮักกั๋นแปงกั๋น เดินทางไปตี้ไหนตี้ใดก็ปลอดภัยแคล้วคลาด คิดสิ่งใดหื้อสมปรารถนา 999 เออ บ่ใจ้ หื้อสมปรารถนา เจริญสุข เจริญพร พรใดๆ ตี้ประเสริฐ ขอหื้อมาบังเกิดแก่ท่านทุกครอบครัว สาธุ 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 ธรรมะสุขใจ เจริญพร นี่ จบ โอ้ กำดีตังนั้นเนาะ ศรัทธาเนาะ ของคุณแม่เดือนเพ็ญ แม่เดือนเพ็ญ ทิมหว่างเนาะ บ้านหนองห้า น้ำบ่อหลวงนะ เอาอันนี้แถมกำนึ่งเกิน ปุโต หลายเหมือนกั๋นเนาะ 41 ก่อนนะ ศรัทธา เวลามีหลายอยู่ลูก ของสุมาลี ใจตา คำสอนคำเมืองล้านนา อันนี้อ่านผ่านมาได้เนาะ เปิ้นส่งมา เฮาก็อ่านไป มันเป๋นก๋านเผยแผ่ อี่แม่เขาเนี่ยหันหมดละนี่นะ ตี้เปิ้นหลิ้นเฟซหลิ้นไลน์ได้นะ ตี้คนตี้เปิ้นหันอย่างยายพรเนี่ย นมัสก๋านเจ้า ยายพรนี่เปิ้นจะอ่านไลน์ได้ดู เปิ้นไปเขียนหมู่ไลน์ก๋ำแปงน่ะมา เฮาก็ว่า เอ๊ะ ยายพรนี่มานี่ละหัวแหล่นดีล้ำเลยเนาะ เขียนอะไรก่อนว่าลึกซึ้งแต๊นะ อาจ๋ารย์นิพนธ์ วันเน็ตอะเนี่ย บ่ยังก้านยายพรอย่างนี้ เพราะว่าเหนือฟ้ายังมีฟ้า เหนือยามาฮ่ายังมีคาวาซากิ เหนือดอยติยังมีดอยเต่า เหนือเกาเหลายังมีเกาหลี เหนือเรเจนซี่บารันดีมาแตงยังสู้กระทิงแดงบ่ได้ เป๋นว่า ใจ้รถลุง แม่ไปจดเอาตี้ก๋ำแปงลายปุ้ยอะ โอ้ เป๋นว่าไปจดเอาก๋ำแปงมาเล่ากั๋นฟังกั๋นเนาะ ก็ดีอยู่ ดีอยู่ บึดเอามาเนี่ยลูก อันแม่พรเนาะ อ้าว อันนี้อ่านผ่านคำกลอน คำสอนเมืองเหนือล้านนา ดีมากๆ นะ คนบ่าเก่าเปิ้นสอนลูกสอนหลานว่า นึ่ง บ่ดีไปฮู้ก่อนหมอ เอ๊ะ หมอ อันข้อยนี่ถ้าจะเป๋นโรคกระเพาะนะ หมอเปิ้นยังบ่ได้เช็คตั๋วนี้ เดี๋ยวว่ามาอ้างหั้นอ้างนี่แล้วนี่ ข้อยกิ๋นก็ปวด เจ็บก็ปวด อย่างเงี้ยนะ กันน็อกเหือหน่อยหายแซบเนี่ย โอ้ สอง บ่ดีซอก่อนเป๋เนี่ย ปุตโต วันนั้นเปิ้นซอกั๋นน่ะหมด ป้อน้อยบุญปัน ป้อน้อยทอนเขาเนาะ ป้อลุงทอน โอ้ เปิ้นซอกั๋นก็หมด เอาเขามีพระอีเก้ อีเก้ก็ว่าได้เหมือนกั๋น ตุ๊ลุงก่อนนะ แต่ว่ามันว่ามันได้ดีอายเปิ้น โกเปิ้นว่า จะไปซอก่อนเป๋เนี่ย สาม บ่ดีหนีปัญหา นี่ สี่ บ่ดีตี๋หมาต่อหน้าเจ้า ต่อหน้าเจ้า เนี่ย คนสุมาเด้อ ใผก็ต๋ามนะ ตุ๊ลุงนะ ก็เล่งโดยมือเนาะ คันใผเข้ามาเนี่ย มันเตะหมาเฮาเนี่ย ยังผ่อหน้าเฮานี่ เออ แล้วก็อัน เปิ้นว่าตี๋หมาหื้อผ่อหน้าเจ้า นี่ แล้วข้อตี้ห้า บ่ดีใจ๊คนเฒ่ากว่าโต นี่ คนเปิ้นเฒ่าแล้วไปใจ๊เปิ้นเยอะ เออ คันได้ยินกำจุ่มกำแจงก็เล่งคนเฒ่า ไปจุ่มไปแจงเน้อ ยายพรเน้อ ข้อตี้ห้า บ่ดีใจ๊คนเฒ่ากว่าโต ข้อตี้หก บ่ดีไต่โขหลิ่มเดียว นี่ โขหลิ่มเดียวนี่นะ ข้อตี้เจ็ด บ่ดีเตียวไปป่าฮก นี่ ป่ารกรุงรังนี่นะ ข้อตี้แปด บ่ดีอู้ลามกในวัด นี่นะ อู้กับเรื่องศีลเรื่องธรรมกั๋นเนาะ ข้อตี้เก้า บ่ดีขัดคนเมา นี่ บ่ดีไปขัดคนเมา คนเมานี่ไปขัดมันบ่ได้นะ ต๋ามันดีเนาะ ต๋ามันดี ตุ๊ลุงเกิดบทใหม่มันก่อนเนาะ ขี้เหล้ามันเมามาวัดกะ ขนาดสมมุติแต๊ๆ นะ ผ่อหน้ามันยังหั้นน่ะ เดี๋ยวมีปัญหาอย่างนั้นน่ะ ผ่อหน้าใครอยู่เหรอ เอ๊ะ เอาอย่างไหนอ่ะ เหมือนน่ะ เหมือนน่ะ เออ ไม่ใช่ผ่อนู่นนั้น ไม่ใช่ผ่อเด้อ ผ่อหันน่ะ ผ่อหันน่ะ มันใส่อื้อมันนักเนาะ แล้วตกมันมา มันก้า มันมากลางวันกะ นั้น คือแล้วอู้หยังฮู้อะ บ่ฮู้เนาะ บ่ว่าบ่ฮู้อะ นั่น เจ็ด ข้อตี้แปดกั๋นเนาะ ไปอู้ลามกในวัด ข้อตี้เก้า บ่ดีขัดคนเมา เนี่ย มันมาเต๊อะ แม่หลวงเน่อ แต่ตุ๊ลุงทองว่า เฮ้อ มันจะเป๋นตำรวจ มันจะเป๋นทหาร มันจะเป๋นเจ้าคุณ ป่อยมันเป๋นเน่ เฮาก็เป๋นคนหญิงเน่ เนาะ ไปขัดมัน จะมันเต๊อะ นี่นะ ข้อตี้ 10 บ่ดีถากเสาแป๋งโหลเส้น บ่ดีถากเสาแป๋งโหล ข้อตี้ 11 บ่ดีห่มโขก่อนข้าม ก็ว่าเปิ้นบ่ดีห่มโขอะ โขตี้มันขะเยาะขะยอนนะ เดี๋ยวมันหัก ข้อตี้ 12 บ่ดีห้ามคนทำบุญ นี่ ซังเตื้อมันคนทำบุญเนี่ย เปิ้นไปเกิดไปเกิ่งบ่ได้ บ่ได้นะ เป๋นบาปเน่อ เปิ้นจะทำบุญนี่นะ ไปเกิดไปเกิ่งเปิ้น ข้อตี้ 13 บ่ดีหนุนคนทำผิด แน่ บ่ดีหนุน อุดหนุนคนทำผิดบ่ได้นะ ข้อตี้ 14 บ่ดีผิดลูกผิดเมย์ ข้อตี้ 15 บ่ดีโหเสใส่แขก ข้อตี้ 16 บ่ดีแหกประเพณี ข้อตี้ 17 บ่ดีป้ายสีคนบริสุทธิ์ นี่ กำดีตังนั้นนะโยม กั๋นเฮาอธิบายเนี่ย โปะโต หมอกทำอะไรโผดผูกเนี่ยเนาะ ข้อตี้ 18 บ่ดีมุดมุ้งหาสาว ข้อตี้ 19 บ่ดีไปหาวก๋างหมู่ ข้อตี้ 20 บ่ดีไปขู่เอาของใผ ข้อตี้ 21 บ่ดีหนีไก๋ปี้น้อง เนี่ย ไปไหน ไปไก๋ปี้ไก๋น้องเน่อ ศรัทธาเน่อ ไปไก๋ปี้ไก๋น้อง เนี่ย ต๋ายปิ๊นเหม็นเน่าก็ได้ปี้ได้น้องนี่แล้ว ศรัทธาเนาะ คนอื่นคนไก๋เข้ามานั่งส่องมีต๋าผ่ออ่านดูดาย บ่เหมือนปี้น้องจ้วยกั๋นหลงหลาย ยามบ่สบายจ้วยกั๋นผ่อเฝ้าเน่อ บ่ดีหนีไก๋ปี้ไก๋น้อง ข้อตี้ 22 บ่ดีไปฟ้องเจ้านาย ข้อตี้ 23 บ่ดีไปโวยวายเกินเหตุ ข้อตี้ 24 บ่ดีหลบเขตคันนาเนี่ย เขตไฮ่เขตนา เลิกสนไฮ่นาเนี่ย บ่ดีไปหลบนะ ศรัทธานะ ข้อตี้ 25 บ่ดีคิงฮาใส่ป้อแม่เนี่ย เจ้าเนาะ ข้อตี้ 26 บ่ดีไปแอ่วแวะบ่อนก๋านพนัน นี่ ข้อตี้ 27 บ่ดีไปนั่งฝันลมๆ แล้งๆ โอ้ ถูกหวยได้มึงนะ หลิ้นวีโก้สักก้าหน่อยเนี่ย มันฝันลุ่มๆ แล้งๆ นี่ เนาะ ก็มันถูกสักเตื้ออะ แต่ข้อตี้ 28 บ่ดีไปขัดแย้งกับหัวหน้า โอ้ ก็เดี๋ยวจะตกงานเนาะ ไปมาขัดแย้งกับหัวหน้างานเปิ้นนะ เนาะ ข้อตี้ 29 บ่ดีอวดก้าอวดหลวก ข้อตี้ 30 บ่ดีไปซวกฮางผึ้งเนาะ ไปซวกฮางผึ้งก็มันตะจี่นี่ ข้อตี้ 31 บ่ดีหน้าบึ้งใส่คนฮัก ข้อตี้ 32 บ่ดีไปตักคนหาป๋า เมื่อก่อนนี่ ตุ๊ลุงเข้ามาบ้านแลงเนี่ยเนาะ เปิ้นจะไปหาป๋า มันเต็ดต๋ายามได้ มันบิดหน้าไปยังไงอะ เขาตึงผ่อนี่ ข้อตี้ 33 บ่ดีใจ๊คาถาในตางตี้ชั่ว นี่ ข้อตี้ 34 บ่ดีไปยัวคนพาล คนพาลนี่แต่ไปยัวมันน่ะ คนพาลนะ ไปยัวมัน คนพาลเนี่ย เจ้านี่ก็ว่าแล้วเนาะ อเสวนาจะพาลานังอะเนาะ ข้อตี้ 35 นะ บ่ดีสอนลูกสอนหลานต๋อนกิ๋นข้าว แน่ ต๋อนกิ๋นข้าวนี่ กิ๋นข้าวมันติ๋มมันอิ่มก่อน แต่ไปสอนคำก๊กข้าวนะ ก็เดี๋ยวมันลุกหนีแล้ว มันอิ่มกิ๋นแล้ว ไปอยู่บ้านคาบ อยู่บ้านเปิ้นมันบุ่นนะ ให้ไปสอนมันเตอ ข้อตี้ 36 บ่ดีกิ๋นเหล้าวันศีล นี่ นั่นเอ้ย บ่ดีกิ๋นเหล้าวันศีล ต้มแล้วว่าหนานๆ นะ เฮาบ่จะกิ๋นสักเตื้อนี่ เฮาว่าหลิ้นได้นะก็ แล้วก็ 37 บ่ดีแกว่งตี๋นหาหนาม นี่ แหมหน่อยเดียวนะ ข้อตี้ 38 บ่ดีไปถามหาคนเย่อหยิ่ง นี่ ข้อตี้ 39 บ่ดีอ่อยอิงยามเมื่อติ๋มใจ๋ นี่ ข้อตี้ 40 บ่ดีขานใค่กำหยาบ สุดท้าย ข้อตี้ 41 บ่ดีไปอาบน้ำเจียว นี่ดู โอ้ อันนี้ก็ 40 ข้อกั๋นเนาะ โดยตี้ว่าบ่ได้อธิบายนะ ขอบคุณโยมสุมาลี ใจตา สมลจต ขอบคุณหลายๆ เน่อ ตี้เปิ้นส่งมาหื้อตุ๊ลุงอ่านไปเนาะ อันนี้ก็เป๋นเกร็ดเล็กเกร็ดน้อย ก๋านเฮาฟังแล้วก็เป๋นน้ำเป๋นธรรมนะลุงเน่อ จะว่าเป๋นกำตี้ผ่านไปบ่ได้นะ น้ำใจ๋ เฮามาฟังนะ อย่างว่า ไปบ่ดีกิ๋นเหล้าวันศีลนี่ก็เป๋นน้ำเป๋นธรรมเหมือนกั๋นเน่อ บ่ต้องว่าวันศีลเนาะ วันธรรมดาก็ต๋ามเต๊อะ คันเฮาเลิกได้เลิก เลิกได้นี่นะ มันดีหลายอย่างซะนะ อย่างว่าตุ๊ลุงเลิกบุหรี่นี่นะ ก่อนตุ๊ลุงสู่ใจ๋นี่กะวับ กะวับ มันสู่ใจ๋มันเถิงต้องตื้อหื้อลิ้นคอนี่นี่ ตื้อลิ้นอกน่ะ สู่ใจ๋นี่กะวับ กะวับ ก่อนมันจะตุ๋ยเนาะ แล้วก็คันย่างบุหรี่ได้นะ โอ้ย สุขภาพดีเนาะ แล้วก็ว่าซ้ำเตื้อเปิ้นมาฮับอี้เนาะ เปิ้นดูดบุหรี่ บ่ต้องเกรงใจ๋ ดูดไป ตุ๊ลุงยังหอมควันมันอยู่เนาะ ก็แล้วว่าจะดูดก็ได้อยู่ไหนน่ะ บ่ใจ้ว่าเหม็นกั๋นนะ แต่ว่าเฮาย่างได้ก็เป๋นดีสุขภาพ เหมือนกับเหล้านี่ก็เหมือนกั๋นน่ะ ก๋านย่างได้มีโจกหลายอย่างเน่อ มีหลายอย่าง อันสุราเมรัย ภัยเสพติด พาชีวิตมืดมนจนฉิบหาย นึ่ง สินทรัพย์ของตนนั้นพองพลันวอดวายเนี่ย ทรัพย์สินเนี่ยเหล้ามันบ่ใจ้ถูกดู ขวดนี่เป๋นร้อยเหมือนกั๋น แล้วกิ๋นก็บ่ใจ้ว่าเมาอะ แล้วกิ๋นก็เสี้ยงสตางค์อยู่ติ๊กๆ อะ เนี่ย ทรัพย์สินของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา ยามเมื่อใหม่ๆ นี่ก็ฮู้จักกั๋นจะดีอะนะ เอาบ่ะ เสียวหาเล้งบ่ะ เนี่ย กิ๋นข้าว กิ๋นข้าวก็มีเรื่องกั๋นนี่ หาเรื่องกั๋นก็ใส่กั๋นน่ะ เหล้าก็เหล้าฮานี่ เฮือนก็เฮือนฮานี่นี่ กิ๋นแล้วไปบ่มาตี๋ฮานี่ คือหมายความว่าจะไดบ่ะ มันบ่ฮู้จักอะ อันนี้มันใจ้ฮาแล้วนี่ สาม เจ็บป่วยด้วยโรคาพยาธิ พยาธิรุมเร้าเน่อ นะ พยาธิจะรุมเร้า สี่ ถูกตำหนินินทาพาอับเฉา โอ้ย อันลูกเขยปุ้นนั้นน่ะ มันเมาเหล้านี่มันเป๋นตี้ผ่อแน่ แก่หมดอะ นะ มันบ่อายหรอกเนาะ ห้า หน้าด้านหนักหนาเวลาเมา มันหน้าด้าน มันบ่ฮู้อายนะ หก โง่เขลาปัญญาหดหมดสิ้นเอย มีหกอย่างด้วยกั๋นนะลุงนะ เนาะ นี่เนาะ นั่นน่ะ จ๋าไปสอนมันเป๋นถาเหรอ จ๋ามันงอนตั๋ว ก็มันแล้ว วันนั้นก็ ป่นขอดไปเลยเนาะ ป่นไปประมาณ เอ้ย ใผมาก็กิ๋นไป ว่ากั๋นน่ะ เอาสตางค์ จ๋าตังค์ตู้มาซื้อดู เธอเติงเอ็กซ์เฮาอะ ตู้ฮู้ขี้อะ เมื่อกี้เหล้าในวัดทำไมเดินมานั่นกะ ไป ไป ไปกิ๋นตังนอกปู๊น มันเป๋นกฎหมายนะ เป๋นอาญานะหัว ไปกิ๋นเหล้าในวัดก็บ่ได้นะ ขายในวัดก็บ่ได้นะ มันนั่นก็ เออ เป๋นหยังน้อยเดียวแน่โด สลาโด กิ๋นน้อยเดียวนะ ตุ๊นั่นนี่เหลงอะ โอ้ เอาตุ๊มาปลุกเฮาแล้วนะ ก็เดี๋ยวมันนั้นผ่อหน้าเฮาจังมัง อันได้ว่านะว่าอย่าง ตุ๊ฮู้ขี้ ว่าอี้เฮา เออ เนี่ย ไปดีเน่อ ศรัทธาเน่อ ก๋านเลิกได้ก็เป๋นดี บุหรี่ก้าเนี่ย บุหรี่นี่เนี่ย เลิกได้นี่เป๋นดีเน่อ ศรัทธาเน่อ เนาะ เออ อันนี้ก็ของแม่แดงก็ติ๊กไว้นี่แล้วเนี่ย เอาไว้วางผูกดีก้า เฮ้ย มีหลายโล ของแม่แดงรัตนา เป๋นคนหื้อมืนต๋ากว้าง ผ่อตางยาวขาวไก๋ๆ นี่หมายความว่าอย่างใด เมื่อเกิดมาเป๋นคนเนี่ย หื้อมืนต๋ากว้างๆ เนี่ย จะไปผ่อกั๋นน่ะแข้งหัวเข่า ผ่อหนตางไปไก๋ๆ กั๋นว่าใผกึ๊ดแสนนี่นะ ขึ้นมาดอยน้อยนี่ซะนะ แล้วผ่อแล้ว โห เป๋นว่าโลกนี่มันยังกว้างยังไก๋ เดี๋ยวฝายดอยน้อยมีปูน บ่ฮู้หันแป๊ว ยอดหลังคา ผ่อชัด ยอดชัด ปูน โอ้โห จัดไก๋อะนะ วัดเนี่ยนะ ปูน ห้วยปันจ้อย หันอยู่อะดู อย่า ห้วยปันจ้อย ดู เวงหนองหล่องก็หันอยู่นะ โอ้ โลกเฮาก็กว้างนะ เปิ้นว่า มืนต๋าผ่อตางไก๋ หมายความว่า ดูสถานก๋ารณ์ตังหน้า ดูเหตุก๋ารณ์ตี้เกิดขึ้นว่าจะมีสิ่งไหนตี้จะมาปรับปรุงแก้ไขสิ่งตี้บกพร่องได้พ่อง เมื่อมีสิ่งใหม่ๆ เกิดขึ้น จะต้องยอมฮับแล้วก็นำมาประยุกต์เข้ากับตนเอง นี่ บ่ใจ้จะยึดถือความกึ๊ดเก่าๆ เสมอไป นี่ เปลี่ยนแปลงเนาะ ประยุกต์ไว้พ่องเนาะ ศรัทธาเนาะ ประยุกต์ไว้พ่อง เมื่อก่อนนั้นนะ ยามสมัยเมื่อก่อน ลำไยก็มีก๋าขายกั๋นในฤดูนะเนาะ ก๋านมันหมากลุ่นมาก็บ่จั่งจะหื้อเน่าหื้อบ่ได้ เดี๋ยวนี้เปิ้นก็ยังอบได้นะ ประยุกต์เนาะ ประยุกต์ขึ้นมา อ้าว เปิ้นว่า เปิ้นกอบหื้อโตกำ เปิ้นกำหื้อโตกอบ นี่กำเลิกตั๋วนี้นะ หมายความว่าจาใด หื้อมีความสามัคคีในหมู่คณะ นี่ ความสามัคคีนะนี่นะ ศรัทธา สุขาสังคัสสะสามัคคี ความสามัคคีในหมู่ในคณะนะ โอ้ย มีความสุข เยียะเวียกเยียะก๋านก็จ้วยกั๋นลุ่มๆ เมื่อมีสิ่งไหนตี้จะปอจ้วยเหลือกั๋น ซึ่งกั๋นและกั๋นได้ ก็ควรตี้จะจ้วยเหลือกั๋นไป บ่ใจ้ว่าจะอยู่เฉยๆ โดยตี้บ่ออกแฮงหยัง เอามือไขว่กะแลกุ่นเนี่ย ผ่อเปิ้นเนี่ย อย่างหมอนั้นน่ะ ไปตวยเปิ้นสักเตื้อนะ เปิ้นตกหม้อตกมื้อกั๋น ลูกก็บ่อยู่ละ มันจ๋ำเป๋นต้องไปอะ ไปแตน เปิ้นจะไปกิ๋นไปตานนี่ก่ะ ไปอะ คนหนักเลยเนาะ ไปเถิงก๋างตาง ยางรถระเบิด เปิ้นจ้วยกั๋นลุ่มๆ วันนึ่งกอดอกผิวปากไปมาไปมา มาเถิงจ้วยเปิ้น ไปปะใส่อันหลักกิโลอะ ผ่อไปผ่อมา อันนี้มันกู่อี่แก้วมาลูนี่ เอาเดินมานั่นกั๋น ไปใจ้จะใด เออ หลักกิโลอะ โห ก่อนนี้แล้วน่ะ กม.แก้วมา นามสกุลแม่เสลียงนี่ อายุหนุ่มอายุน้อย 15 ปี๋แต๊เนี่ย เอา เข้ามาแล้ว เจริญปอน เจ้า ฮะ แม่หลวงเนี่ย อ๋อ แม่หลวงอะ แม่หลวงเจ็ดยอดเนาะ ฟ้าวโทรมาก่อน แม่หลวงเจ็ดยอด เดี๋ยวมันโทร ติด เป๋นหยัง เป๋นหยัง มันโทร ติดแล้ว แจ้งเปิ้นตุ๊ลุง เออ ชัดเจนเด้อ ผ่อคืนไหนแม่ ฮะ ขอผ่อ ฟังคืนใด เออ ว่าวันนี้โมนเนอะ พุทธได้ นั่นน่ะ ได้ไอ้หยังจัดหนักได้ แต่พองเด่นพองนั่นเนาะ หนักตรงนี้แหละ เออ ฟังเจ้าแล้วเนาะ เจ้า โอ้ ฟังแต่แรกอะ จ้ะ พวกเจ้าก็มาอยู่เนอะ ฟังตุ๊ลุงแซวแม่พรเขา แม่หลวงโอนเขานี่กัน แม่หลวงอยู่คนเดียวเนี่ย นอนฟังนี่เนี่ย ฟังไปติ๊กๆ พวกเจ้าก็มาอยู่เนอะ เจ้า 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 สาธุ นมัสการเนอะ สาธุ เจ้า แม่หลวงเจ็ดยอดเนาะ ฟังละ เป๋นเบอร์แรกของชั่วโมงแรก ชั่วโมงตี้สองเนาะ เอาโหลดเปิดสายแล้วนะหลวงเนอะ มา ใผจะเข้ามาก็มา 089 955 6506 ไหว้สาครับ ครับ นิมนต์ครับ นมัสการครับผม อ๋อ อาจารย์นิพนธ์ เรื่องยุแยงตะแคงรั่วเนี่ยถนัดนะครับเนาะ ครับ แหม ขนาดผมอยู่เฉยๆ ก็เอายุให้ผมไปตีกับโยมพรเนาะ อย่างมากก็ อ้าว หลวงพ่อมานิด เพื่อเป็นพี่เลี้ยงให้โยมพรหน่อย เดี๋ยวผมโยมพิสมัย เดี๋ยวเป็นพี่เลี้ยงแน่นอน เดี๋ยวผมจะเอาเลยนะครับ ครับ ครับ สละสวยสละสาวข้าอุ้มท้อง แม่ไม่ร้อง แม่ไม่บ่น แม่ทนได้ แม่ถนอมจนครรภ์แก่ แม่เต็มใจ จะหาใครที่เหมือนแม่แท้ทุกคน ครบ 10 เดือนเคลื่อนคลอดรอดชีวิต แม่ใกล้ชิดและลูกน้อยคอยฝึกฝน ถึงลำบากยากอย่างไรใจแม่ทน สายเลือดข้นนมแม่กลั่นปันลูกกิน แม่ป้องลิ้นป้องทั้งไรมิให้ผ่าน แม่สงสารห่วงลูกยากกว่าทรัพย์สิน แม่ถนอมกล่อมลูกรักเป็นอาจิณ แม้ได้ยินเสียงลูกร้องต้องลุกมา ยามลูกขื่นแม่ก็ขมระทมให้ ยามลูกไข้แม่เดือดร้อนนอนผวา ยามลูกทุกข์แม่อาทรร้อนอุรา ยามลูกลาสิ้นสามทุกข์แม่สุขใจ ตาลูกหิวแม่หิวกว่าน้ำตาร่วง แม่เป็นห่วงดิ้นรนหาเอามาให้ แม้แม่อดหมดข้าวปลาไม่เป็นไร สละได้ลูกอิ่มแต้แม่ทนเอา ใครไหนเอ่ยเฝ้าอบรมบ่มนิสัย แม้เติบใหญ่ไม่ท้อถอยคอยนั่งเฝ้า พระคุณเลิศสุดประเสริฐให้เกิดเรา ใครไหนเล่ามีคุณแท้เท่าแม่เอ่ย กราบนมัสการครับ หลวงพ่อมาเข้ามาไวๆ นะครับ ขอบคุณ โยมพร ครับ ก็มาถล่มหน่อย อาจารย์ กราบนมัสการครับผม อาจารย์นิพนธ์ คนโคราช คนโคราช วัดพระธาตุดอยสะเก็ด อันนี้เจ้าบทเจ้ากลอนเนาะ โหลดเปิดสายเลย 089 955 6506 เข้ามา เข้ามาเนาะ เข้ามา เข้ามา ตอนนั้นชั่วโมงสุดท้ายนี่มันจะห่างหน่อยนะหลวง ใผตี้โทรบ่ติดก็มาต๋อนเนี่ยเน่อ นะ ไหว้สา ครับ นมัสการครับผม ครับ ครับ ได้ยินแล้ว ได้ยินกั๋น ได้ยินกั๋น เออ อันนั้นหมอ ได้ยินเสียงอย่างห้องตี้ตุ๊ลุงน่ะ เออ มีหยัง มีหยังได้ยิน นกเขาขันอยู่ในศาลาเนี่ย เนี่ย เออ ได้ยินอยู่ ได้ยินอยู่ เออ นั่งตี้ศาลาในนกเขาขัน วันนี้บ่ได้ฟังเทศน์ดีสักกำน่ะ เฮ้ย เป๋นหยัง ไหนๆ ตี้ เออ วันนี้มันญาติโยมคนมาบ่อยครั้งเนาะ ดี ดี ถ้าเดี๋ยวผมเป๋นกรรมการชาติเป๋นก๋างครับเดี๋ยวเนี่ย ตั้งวัดพระธาตุดอยสะเก็ดน่ะ แต่ก็ผมเพื่อความยุติธรรมทั้งสองฝ่ายอะ เสมอ ยกมือทั้งสองข้างน่ะ กับลุงยองเนาะ เฮาบ่จ้างใผ บ่ฮักใผ โอ้ย สบายมาก ก็บ่ยุหื้อใผนะ ตี้อู้นี่ก็อู้เล่นๆ น่ะเนาะ มันต้องไป มันต้องไปเพจเปิ้นนะ มันต้องไปอู้ ไปนอน ไปนอนกับตุ๊ลุงยองเน่อ ว่าวัดพระธาตุ เออ วัดอันดอนจันทน์พุ้นนะ ผม ตุ๊ลุงผมจะได้ไปวันตี้ 26 เน่อ ผมบ่ได้ไปวันตี้ 25 นะ ได้ก็ได้ ตาลิโย ตาลิโย ตาลิโยมานี่นะ กั๋นนะ อู้กั๋นเมินปะโต้ ตาลิโยไปขับรถหื้อท่านอาจ๋ารย์สมเพชร เปิ้นได้นอนตาลิโยนะ กราบปิ๊กบ้านก่อนหน้าเนี่ย กะก่อนตุ๊ลุงจะเปิดสายนี่ แต่แม่น้อยบุญยวงเปิ้นจะขึ้นไปวันตี้ 25 เน่อ เปิ้นไปก่อนผมวัน อ๋อ 25 ต๋อนเจ๊าผมก็ไปละ เออ เปิ้น อ้ายแก่น อ้ายแก่นจะมาฮับ เปิ้นว่านะ เปิ้นจะไปกับญาติโยม เปิ้นเตียนตี้เป๋นญาติปี้น้องเปิ้นนะ แดดเดียวเนาะ เปิ้นโทรอู้กั๋น เออ โทรอู้กั๋น เถิงแม่น้อยนะ แม่น้อยเปิ้นก็ฟัง แม่บุญยวงเปิ้นฟังกั๋นนะ เดี๋ยวเจ้าเปิ้นโทรมาหาผม ก็เป๋นอย่างนั้นเนาะ ก็เป๋นอย่างนั้น ก็ไปปะกั๋น คนไปทำบุญกิ๋นตานร่วมกั๋น เถิงปะกั๋นอยู่ดี ปะกั๋นแน่นอน เกิดมาพบใดชาติใดก็หื้อมันปะเป๋นหมู่เดียวกั๋นเนาะ ครับ ได้อยู่ได้ร่วมได้กิ๋นได้ตานเดียวกั๋นนั่น แต่เฮามาปะกั๋นเดี๋ยวนี้ก็บุญชาติก่อนนะกั๋นนะตุ๊ลุงเนาะ เปิ้นนี่เนี่ยตานเฮา เฮานี่บ่ได้ตานเปิ้นก็แล้ว ลุงว่ามันนี่ แดดเดียวเนาะ เอานี่บ่ได้ตานเปิ้นก็แล้ว นี่มีแต่เปิ้นตาน ถวายมะเขือนะ อย่าฝาก ถวายอันน่ะ แดดเดียวเนาะ โอ้ ขอบคุณครับ ได้ลองดูปะนั้นนอนน่ะ ปะนั้นนอนเดี๋ยวก็เจอตาลิโยนะ ตาลิโยอยู่ เป๋นนั้นโชเฟอร์หื้อกับอาจ๋ารย์สมเพชรนี่ โอ้ ปะตุ๊ปี๋เฮาแล้ว สมเพชร สมเพชร สมนึก เออ เนี่ย ปัญญาโน เอา อันนี้ก็ต่อกลอนกั๋น อู้ต่อยอดกั๋นไปอีกก่อนเนาะ หื้อศรัทธาเปิ้นเข้าสายใหม่เนาะ ครับผม ขอบคุณหลวงพ่อมานิตครับ ครับ สาธุ นมัสการ สาธุ หลวงพ่อมานิตพิชิต ถาวโร เจริญปอน ไหว้สาเจ้าตุ๊ลุง แต่ว่าบ่ได้ฟังตุ๊ลุง คือเดินหาท่อเมาไปซ่อมรถอะ บ่เนาะ มาพอค่ำ เออ มาพอ 5 โมงเข้าบ้านมา ไปซ่อมรถวันนั้น ว่าตุ๊ลุงก่อนมานะ โรงพยาบาลแม่บุญพินติดวัดมาน่ะจ้ะ เออ ดีกะ ว่า บ่ได้ฟัง แต่คือบ่ได้ฟัง ตู้เห็นอาจ๋ารย์มาตื่นตี 3 หลานโทรว่าจะลุกกรุงเทพฯมาน่ะ ตื่นพอดีอะ เออ ฟังตุ๊ลุงมา ลวดก๋ายเป๋นตุ๊ลุงพิสิทธิ์ เออ มันเป๋นหยังก่อ ตุ๊ลุงอีกว่าม่วนยังแก่งแค่น่ะ มันเป๋นไข้เขตไปเนาะ เป๋นไข้เขต วันตี้ 26 เขาตั้งเวทีอะ หมอลุงทอนเขาไปซอไปจ๊อย โอ้โห ขอทานเนอะ เอาพระอาจ๋ารย์น่ะ อย่างก็ตี้ตะเกียโคราชน่ะ อ๋อ อาจ๋ารย์นิพนธ์ เจ๊พรน่ะ เออ ใผก็ใค่ ใผก็ใค่หันอาจ๋ารย์นิพนธ์หมดแล้วเนี่ย ยายพรนั่นน่ะ เจ้าพ่อกระซอ เจ้าพ่อกระจ๊อย เจ้าพ่อกระกรน่ะ เออ แล้วตุ๊ลุงยอมใค่หันน่ะ อื้อ ปอก้าเหรอไอ้หวะ ตุ๊ลุงสเปนตั้งแต่ยันครูใหญ่เถิงนั้นพันลงอะ เอาหมดอะ อันนั้นก็ พระอาจ๋ารย์อ้อลักษณ์ว่า โธ่ โอ้ย มางกกันเลย เอามันยำมัน นะ โลมาเครียดดีกัน ม่วนน่ะ อย่าทำเนี่ย อู้กั๋นม่วนเนาะ ผู้จ๋ารย์ก็เนี่ย เจ้า เจ้า ไหว้สาเจ้า ล่ามก็เนี่ย แล้วตุ๊เจ้าล่ะ ตุ๊เจ้า เอาเจ้า ตุ๊เจ้าตี้ไหน ก็ตุ๊เจ้าก็เนี่ย ตึ๊ดหอมตึ๊ดหูมัน ก็อย่าอ่านล้ำเลยเนาะ เจริญปอน ติดแล้ว อันนี้ปู่ล่ามครับนะ เจ้า เออ เออ ไหว้สาเจ้า เออ นี่ตางไหน ฮะ ไม่ยินนะ มันใจ๋กะ เออ บันทิ บันทิเนาะ ใจ๋เนาะ ไหนก็ว่ามา ตึงงานกลางโค้งอะ ใจ๋บางโค้งน่ะ อ๋อ แม่หยังก่อน ลืมไปละ แม่หยังก่อน แม่บัวพัด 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 แต่กะ แม่บัวพัด ป่าตึงงามเอ้ย แม่ ป่าตึงงามเอ้ย เมื่อเจ๊านี่มันได้ฟังสักกำ ป่าตึงงามเอ้ย จื้อเอิ้นบ้านอะ เออ วัด ป่าตึง บ้านก้างโฮง ป่าตึงงาม เออ ก้างโฮง ลุงเกยไปเจ้าเต๋อดู อันนี้อยู่กับ แล้วก็ ก้าง เกยมาว่ะ ก้างโฮง ฮะ บ้านเป่า บ้านครูโอนน่ะ เกยมาว่ะ ไปเกย เกยกับครูโอนนี่เกยแต๊ๆ เฮ้ย อ๋อ ปุโตนอนตวยกั๋นกู้ปี๋กู้ปี๋อะ ไปงานหั้นงานนี่นะ แต่ว่าบ่เกยไปบ้านเปิ้น อ๋อ แต่เปิ้นซื้อรถใหม่นี่ ตุ๊ลุงอะ มันมาใก้รถเปิ้น เออ รถดังจะออกนะ อัน พวกเจ้ามีอยู่กะ มีเจ้า มี มี ลุง อ๋อ พวกเจ้าก็ผัดศุกร์เสาร์อะ แต่คืนนี้แม่นอนนั่น โยมแม่นอนเฮือนลูกสาว อ๋อ แต่วันบึดจะไปนอนเฮือนอันตกเขา อ๋อ ดี มีหลายเฮือน แต่ว่าเจ้ายังไปฟังเนี่ยกะ ดีแล้ว ดีแล้ว ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไปนะลูกเนาะ เพราะว่านอนกับลูกสาวนะ มัน แม่ติดบัวพัด เลินเนาะ ป่าตึงงาม เลินบ่า ก้างโฮง มีปัญหาเนี่ยกะ พวกเจ้าเนี่ยฟังตุ๊ลุงเนอะ พวกเจ้าฟังแถมเนาะ ยินดีเนอะ แม่ก้างโฮงเนอะ เออ สุมาเถอะ แม่บัวพัด แม่บัวพัด ป่าตึงงามเนาะ แม่บัวพัด ป่าตึงงาม อ๋อ แม่ก้างโฮงนี่ก็ว่ามันจื้อบ้านเปิ้น เจริญปอน นมัสการตุ๊ลุง จังใดจ๊ะแม่ เต็ง ค่ะ อยู่ไหน แม่ทอง แม่ทองสันป่าแดงแม่สูน โอ้ แม่ทองนี่ สันป่าแดงแม่สูนน่ะเนาะ ฝางเนาะ เจ้า สันป่าแดง เต็งโถ มาได้ก็บ่ได้จักเทื่อ ติดแล้วเหรอ แม่สูน ฝาง ฟังเจ้านะ เสียงมันยังคักๆ หายๆ จ้ะ เออ นั่นเปิ้นแจ้งมา เจ้าก็หลังไมค์ก็แจ้งมานะ ตุ๊ลุงก็บ่จ่างจะได้เนาะ เพราะว่าต้องถาม ต้องเอาเบอร์อันตุ๊ปีไว้เนอะ ตุ๊ปีเจริญนะ ถ้าจังใดก็แจ้งให้เปิ้นเนอะ ตุ๊ลุงเขาอยู่คนละตี้นี่ บ่ฮู้เรื่องเลยเนาะ เออ ตุ๊ลุงก็จ่างกะกล่าวเลยนะ อ่ะ เดี๋ยวสถานีเทคกะหาเนาะ เออ เกี่ยวกับสถานีปุ้นกะ ตี้เครื่องฮับเปิ้นปุ้นกะ เอ้า ตุ๊ลุงเขามีปัญหาเนี่ย น้องเบลเปิ้นรายงานเนาะ ก็แล้วมันดังของเรา มันถึงรายงานเลยเนาะ ดังกะ เดี๋ยวแม่ฟองอะ โทรมาแล้วนี่ แม่ฟอง ฟังก่อน ฮะ ฮะ เออ ว่ามา ว่าฟังตุ๊ลุงก็ม่วนเอ๊ะ มัน ฟังมาเจ้าก็ม่วน มันเป๋นน้ำธรรมกำสอน แต่ก็มีแต่หื้อเก่าแหละ มันเป๋นกำคลายเครียดได้ เออ เปิ้นคนเฒ่ามีความสุข ใค่หัวก็ต่ออายุละ ฟังมันตุ๊ลุงแล้วมันม่วนอกม่วนใจ๋ ฟังน้ำธรรมกำสอนก็ม่วนนะ อ๋อ ดีกะ แม่ทองสันป่าแดงเนาะ แม่สูนฝางอะ แม่ทอง เจ้า อัน อายุเต้าใด ฮะ อายุแม่ทองเต้าใด 68 โอ้ หนุ่มเลยเฮา เออ ใจ๋ เฮาหนุ่มแล้วหน่อย โอ้ แก่กว่าตุ๊ลุงเนาะ แม่นอะ ไปหลายปี๋อะนะ ตุ๊ลุงตี้ก็มี 30 ป๋ายอะ แล้วก็นับไปนับมา โอ้ เป๋นว่าใจ๋ว่ามันบวกผิด 60 ป๋ายกะ เออ แม่เสี่ยวบ่บ่นมาฮ้องตุ๊ปี๋ตุ๊ปี๋เนาะ นับไปนับมา 60 ป๋าย เออ มันนับสลัมกะ ขอบคุณแม่ทองหลายๆ เนอะ พูกโทรมาทำเนอะ เจ้า พูกก็มาอยู่ สาธุ เจ้า สาธุ เอ๊ะ แม่ฟองปงน้องว่าปงดอนเนี่ยมาเนี่ย แม่ฟอง เจริญปอน กราบไหว้สาหลวงพ่อดีครับผม เออ เออ น้องเบลทำได้เหรอ วันนี้ฟังอยู่ อ๋อ น้องเบล ผู้สื่อข่าว เป๋นแฟน FC ของตุ๊ลุงยองครับ เออ เออ ต้องอู้ภาษาพระครูวิสิทธิ์ ศรีลาภรณ์อะ แฟน FC ของตุ๊ลุงยอง อ๋อ คนตุ๊ลุงก่อนฮู้นะ FC นี่แปลว่าหยังอะ แต่ปูนเนี่ยเปิ้นถามมานะ แม่ทองคำ ทิพย์วงศ์คำนะ FC ตุ๊ลุงนักแล้วบัดนี้เฮาก็ว่า เอ๊ะ FC นี่มันหยัง เฮาว่า เอ๊ะ อันนี้มัน IMF ก้า บ่ใจ้ อันนี้อู้เล่นกั๋น อู้เล่นกั๋น แล้วปิดหยัง เช็คเรตติ้งเนี่ย เออ เออ เปิ้นเช็คเรตติ้ง ให้เรตติ้ง อัน อย่างว่าเนี่ย อย่างเจ้านี่ก็อ่านอังกฤษก็เจ็ด อ่านอังกฤษนะ นั่นน่ะ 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 ตุ๊ลุง เช็คเรตติ้ง เช็คเรตติ้ง อ๋อ เช็คเรตติ้งว่ารายการใผนักนี่ เปิ้น มันจะคืออยู่อย่างกะ อู้เล่นกั๋นอย่างกะ เออ อู้เล่นกั๋นไปอะเนาะ สบายจก สบายจิตสบายใจ๋เนาะ เออ อย่างรายการตุ๊ลุงเนี่ย เปิ้นเช็คเรตติ้งเนี่ย โอ้ ตี้ตุ๊ลุงยองนี่เปิ้นโทรมาเนี่ย มันเป๋นกั๋นเองหรอก เฮาคือว่าเฮามีส่วนนั้นจับด้วยกั๋นหมดอะนะ ตุ๊ลุงก็มีกำตึกเหมือนกั๋นเนาะ เออ อู้เล่นกั๋น อู้เล่นกั๋น ตุ๊ลุง อู้กำตึก แต่ก็มันหมดเฝ้าก็จ้วยกั๋นอู้ ครับ เปิ้นกำลังใจ๋เนอะ ขอบคุณน้องเบลเนอะ สาธุ สาธุ น้องเบลนักร้อง พูกเปิ้นจะไปฮ้องเพลงว่ะ เจริญปอน ค่ะ ตุ๊ลุ งฟังอยู่เน่อ เออ แม่จันเพ็ญนะ เจ้า แม่จันเพ็ญ คำโพธา แม่เนาะ กดบ่ได้ค่ะ โทรให้ซ้ำมา เออ โทรมาพ่องก่า จะได้หัวเปิ้นก็ฟังอยู่ลูก อันนี้ เออ เจ้าก็สวดมนต์ตวยเน่อ เออ โอ้ ดีก่ะ ร้องเพลงหื้อตวย สาหกก็ไปอยู่ก่า น้อยตวย ร้องเพลงหื้อตวย บอกแม่พัฒนันเขาตวยเน่อ ไปนะ สาหกนะ สาหกก็ปู้อะ ปากั๋นดอนจั่นนะ ว่าไปเจ้า สาหกไปเจอกั๋นจ้ะ ไปกับรถคุณยาย 1000 รถตู้ อ๋อ เจ้า ตุ๊ลุงไปนอนก่อนเนาะ เออ ตุ๊ลุงนี่ อาจ๋ารย์เปิ้นหื้อไปวันตี้ 25 เน่อวะ ปิ๊กวันตี้ 27 ตวยกั๋นวะ อ๋อ ไปนอนก่อน 25 เนาะ เออ มันเป๋นหยัง เอามันลูกกุ้งเปิ้น เอาหัวตวยนะ เออ เจ้า ขอบคุณนะ สาธุ โห อันนี้แม่เล้งจันเพ็ญ คำโพธาเน่อ นี่นะ ปุโต ก๋องสะเบงอันใหญ่เหมือนกั๋นเน่อนี่นะ แม่พัฒนันเขาเนี่ย แม่เล้งบัวผิน ปุณณนอมเมืองสาดนา ไปเน่อ แม่เล้งเน่อ บัวผิน บัวผิน สุนทรเวช เจริญปอน เจ้า แม่สาเจ้า แม่หย่อยสันทราย แม่สมพันธ์เนาะ เจ้า เออ เอาละเจ้า ละเจ้า เออ แม่สม ม่วนดี สันทราย ฟังอาจ๋ารย์คำกรเปิ้นก็ม่วนดีนะ โอ้ อาจ๋ารย์ สุดยอดก่ะ สุดยอดก่ะ เจ้า อัน วันนี้มีซอได้ เออ มีจ้อยลุงทอนมากับลุงทอนในฟิวอะ เออ ก็นั่นน่ะ แกจะฟัง ฟังหั้นนะ เจ้าของผาพม่า อันสองแผ่นดินน่ะ ดักปิ่งนะ สองแผ่นดิน ก็เปิดทางแล้วเนี่ย เจ้า ม่วนดี มันคลายเครียดดี แต่ม่วนดี ซอมนนะ เจ้า เอิ้งเอยก็ได้นะ เจ้า อย่างปอบุญ โทรมาจุ่มแล้วนะ โทรมาอีกครั้ง เออ แล้วใจ๋ แล้วใจ๋ แต่ เจ้า เอาแล้วใจ๋ ขอบคุณเน่อ สาธุ สาธุ แม่สมผัส แตมบึดก็ฟังมหาเสาแก้วเนาะ เออ ไปใจ๋จะได้ แตมบึดก็ต้านพระครูนิวิฐศีลสังวร วันพัดนะ เมื่อคืนเปิ้นว่าเจ้าคณะอำเภอเวียงป่าเป้า วัดห้างต่ำเน่อ เจริญปอน ภาษาเจ้าตุ๊ลุง อ๋อ แม่พิมพ์บ่ เจ้า แม่พิมพ์ป่าแดดเจ้า โอ้ มาแล้ว แม่พิมพ์ป่าแดด ดอนใจ๋ ฟังอยู่นะเจ้า เออ ชัดเจนดี เออ ดี ดูเลยว่าเปิดเพลงม่วนได้เหรอ เพลงม่วนนะเนาะ เออ เจ้า เพลงก็ม่วน เจ้าก็ม่วน ขอบคุณแม่พิมพ์นักๆ เน่อ เจ้า โอ้ สาธุ ไหว้สาเจ้า เจริญปอน อ่ะ เปิ้นโทรมาก็แล้วใจ๋เปิ้นเนาะ ปองก็เปิ้นลุ้นกั๋นตึงโทรปู้นนะ เจริญปอน เออ เข้ามาใหม่เน่อ อันนี้ตุ๊ลุงจะเยียะหยังมันนะ น้องเจเจว่าอี้เปิ้นพักสายเหรอ ฮะ อ๋อ มาแล้ว จันสมหลังกาดแม่สา นมัสการเจ้า เจริญปอนเจ้า โอ้ ท้อ ก็ไปว่าอันสายต๋อนมะแลงมันห่างเน่อ เออ มัน เข้าทีแท้ทีแท้ มันแน่นกำลุนเลย ได้เจ้านี่ห่างกะ หลังกาดแม่สา ทีแท้ทีแท้ ปดโท ธัมโม สังโฆ เออ กดจะเป๋น 50 เตื้อปะกะ ปู้นก่อนนี่ ได้รู้ แต่ว่านี่มันตันสักกำ เผื่อไปกาดนัดมา ตุ๊ลุงปออันประกาศอันสายตี้นั้นตี้นี้อะ อ๋อ พอตันสักกำ โทนสายอะ วันนี้เอาหญ้า ตัดหญ้าอยู่ในบ้านนี่ วันค่ำวันเนี้ย จิตอาสาวันนี้ ทำงานเจ้ามันเนาะ เจ้า แม่ยับหลวง แม่ยับหลวงตัดหญ้าอยู่ในบ้านจ้ะ อ๋อ ดีกะ ดีกะ แล้วเป๋นหยังออกก๋ำลังไป เออ เนาะ เป๋นก๋านออกก๋ำลังไปนะ เจ้า ออกก๋ำลังแขน แต่เดี๋ยวตุ๊ลุงก็ แขนนี่อายุ 71 นี่นะ แขนกล้าม มีกล้าม เออ กล้ามใหญ่ อ๋อ 71 ก็พอสีหนุ่มอยู่นี่ เพราะว่าเขาทำงานอยู่ตลอด เป๋น อสม. ด้วยเนาะ เจ้า อย่างว่าก็ไปปะแม่ประธานแม่บ้าน เปิ้นเป๋นประธานแม่บ้าน 30 ปี๋ป๋ายอะดู ตี้อันโขงเป๊าเนี่ย แต่ โขงเป๊าเนี่ย เปิ้นนับถือเนาะ แต่เปิ้นแข็งแรงเนาะ เปิ้นหื้อ เปิ้นหื้อเกียรติ เปิ้นหื้อนับถือ แม่นๆ มีความซื่อสัตย์ มีก๋านดูแลลูกทีม ลูกน้องดีอะ ถูกต้องเลย ถูกต้อง ถ้าว่ามัน เจ้า ถ้าว่ามันเด่นเถิงขนาดนี้นะ มันจะมีคนเดียวเด็กอะ นักอะ เจ้า โอ้ 30 ปี๋ป๋าย แน่นอนอะ หลายๆ อำเภอ หลายๆ จังหวัดนี่นะ ถ้ามีคนเดียวน่ะ ได้รับโล่เลยเนอะ ไม่ได้หันแต่ นักอะ โอ้ เปิ้นแข็งแรงเน่อ ยังแข็งแรงอะ เจ้า ส่วนเปิ้นขนาด 70 แล้วนะ ก็ยังแข็งแรงขนาดนั้น เจ้า เปิ้นมาเสนอแนะ ได้มาบอก ตุ๊ลุง ก๋ำลังใจ๋นะเจ้า ขอบคุณเน่อ นมัสการเจ้า อู้กั๋นไปก็ม่วนกั๋นไปเต๊อะ สุมาตี้เปิ้นรอสาย เจริญปอน ไหว้สาครับ เอ้า เป๋นปิดท้ายเลย ครับ ลุงทอนปิดท้ายเลย ลุงทอนมารายงานตั๋วกั๋นเน่อ เออ อร่อย เออ รายงานตั๋วเนาะ อันนี้ เฮามีซอน้อยเดียวเน่อ เอา ลอง ลอง ดอยซิว อะไรนะ เออ กิ๋นข้าว ลอ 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 กิ๋นข้าวแลงมันบ่มีหยัง ต้องมาละมานอนละบ่หลับมันบ่มีไผปอม นอนนะคุณนะเจ้าก็มานะหยังมางอมบ่แป้จะให้กอดมัน เจ้าเอ๋ย กิ๋นข้าวแลงมันบ่มี มันละมานอนละบ่หลับมันบ่มีไผกล่อม อ้ายอินนะทอนมานอนคนเดียวประมาณหยังมางอม บ่แป้จะให้กอดหมอนตึงวัน จันได้มานจะเปิงน้องงามเลิงก้อยนึ่งข้าวสายนี้ ได้หน่อไม้จะนึ่ง เปิ้นว่าหาคนละบอกกับคนละเอาว่านะบ่ทอบกับมันก็จ้างมาเป๋นนอน ปี้หุ่นได้มาปะเจ้าว่าหมอนนะปี้อยากกันรอนะก้อนกันรอนะกูนะสาวน้อย ฉันได้มานจะเปิงน้องงามเลิงก้อยนึ่งข้าวสาย มีแต่หน่อไม้จะนึ่ง จบแล้วครับตุ๊ลุง โอ้ ไหว้สาเน่อ ไหว้สาเน่อครับตุ๊ลุง สาธุ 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 กำนี่เน็ตแต๊ๆ เน่อ ปวดหัว กัดปิ้งไก่นี่ ไก่จุ้นเหล่าปะกอย พวกนั้นนี่นะ เน็ตแต๊ๆ ลุงทอนเลย มาปิดท้าย โอ้ย สุมา แต่เปิ้นรอสายจัดหลาย มันเป๋นหยังเนาะ มันพุกก็โทรมาทำใหม่เน่อ มันพุกมันเจ๊ามันแลงมาปะกั๋นอยู่